కరీంనగర్ జిల్లా వ్యాప్తంగా కురుస్తున్న వర్షాలతో వాగులు వంకలు పొంగిపొర్లుతున్నాయి. గ్రామాల్లో చెరువులు వరద నీటితో నిండుకుండలా మారాయి. దిగువ మానేరు జలాశయానికి భారీగా వరద ఉధృతి పెరగడంతో గేట్లను తెరిచి నీటిని కిందకు విడుదల చేశారు. మానేరు డ్యాం నుంచి మరింత సమాచారాన్ని మా కరీంనగర్ జిల్లా ప్రతినిధి నితిన్ గౌడ్ అందిస్తారు. ఓవర్ టు యు నితిన్ గౌడ్. కనబడుతుంది. ప్రస్తుతం మనం కరీంనగర్లోని దిగువ మానేరు వద్ద ఉన్నాం. దిగువ మానేరు వద్ద చూసుకుంటే భారీగా వరద ఉధృతి పెరగడంతో మొత్తం అధికారులు అంతా కూడా అప్రమత్తమై వెంటనే 16 గేట్లను ఓపెన్ చేసిన పరిస్థితి ఉంది. అంటే దీనికి సంబంధించి మనం లైవ్లో విజువల్స్లో చూడొచ్చు. 16 గేట్లను ఓపెన్ చేసి కూడా మొత్తం 40,000 క్యూసెక్ వాటర్ కూడా దిగువకు విడుదల చేసిన పరిస్థితి ఉంది. అంటే ఎగువన కురుస్తున్న వర్షాలకు భారీగా ఇన్ఫ్లో వస్తున్నట్టుతో అధికారులు వెంటనే అప్రమత్తమై గేట్లన్నీ కూడా ఓపెన్ చేయడం జరిగింది. అంటే ఈ ఏడాదిలో చూసుకుంటే ఈ వర్షాకాలంలో మాత్రం ఇది డ్యామ్ చరిత్రలోనే మొదటిసారి 3 సార్లు గేట్లు ఎత్తడం అనేది మొదటిసారి అని చెప్పి అధికారులు చెప్తున్న పరిస్థితి అయితే కనబడుతుంది. అంటే ఎక్కడ చూసినా కూడా గ్రామాల్లో సైతం వాగులు అన్నీ కూడా మొత్తం పొంగిపొర్లుతున్న పరిస్థితి ఉంది. ఇటు పంట పొలాల్లో మాత్రం భారీగా వర్షపు నీరు చేరిన పరిస్థితి అయితే మనకు గ్రామాల్లో కనబడుతున్న పరిస్థితి. అయితే 5 రోజుల్లో ఒకసారి కరీంనగర్ జిల్లా వ్యాప్తంగా వర్షపాతం చూసుకుంటే మాత్రం రామడుగులో మాత్రం 23 సెంటీమీటర్ల వర్షపాతం నమోదైంది. దాంతోపాటు చొప్పదండిలో 46, మనకొండూరులో 47, తిమ్మాపూర్లో 30. అయితే జిల్లా వ్యాప్తంగా అత్యధికంగా గంగాధరలో మాత్రం 110 సెంటీమీటర్ల వర్షపాతం నమోదైన పరిస్థితి అయితే మనకు కనబడుతున్న పరిస్థితి ఉంది. దాంతోపాటు ఒక్కసారి మనం గేట్ల డ్యామ్ పరిస్థితి చూసుకుంటే మాత్రం ఇప్పటివరకు ఇన్ఫ్లో మాత్రం 58,469 క్యూసెక్లు ఇన్ఫ్లో వస్తుందని చెప్పి అధికారులు చెప్తున్నారు. అంటే ఎగువన చూస్తున్న మానేరు నుంచి కానీ ఇటు ప్రధాన ఇన్ఫ్లో వచ్చేది మాత్రం మనకు మోయతుమ్మేద వాగు ఉంటుంది. మోయతుమ్మేద వాగు నుంచి భారీగా ఇన్ఫ్లో వస్తుందని చెప్పి ఇప్పటికీ అధికారులు చెప్తున్న పరిస్థితి. దాంతోపాటు కాకతీయ కాలువ ద్వారా కూడా ఇప్పుడు ఈ గేట్లతో పాటు కాకతీయ కాలువ కూడా రిలీజ్ చేస్తూ వాటర్ అనేది కూడా కిందికి దిగువకు పంపుతున్న పరిస్థితి అయితే ఉంది. దాంతోపాటు మిషన్ భగీరథకు సైతం వాటర్ దిగువకు పంపుతున్న పరిస్థితి అయితే ఉంది. మొత్తం జిల్లా వ్యాప్తంగా చూసుకుంటే మాత్రం కరీంనగర్ జిల్లాలో ఈ గడిచిన 5 రోజుల్లో కురుస్తున్న వర్షాలకు మాత్రం భారీగా వరద నీరు మాత్రం ఇటు పంట పొలాలకు చేరింది. దాంతోపాటు చెరువులు కుంటలన్నీ కూడా నింగి మత్తలు తరుతున్న పరిస్థితి కనబడుతుంది. ఇది మొత్తం మీద కరీంనగర్ జిల్లాలో ఉన్న పరిస్థితి. కెమెరామెన్ సుమంత్తో నితిన్, S6 న్యూస్, కరీంనగర్. థ్యాంక్ యూ నితిన్.